បាទជម្រាបសួរអស់លោកអ្នកនាងមែនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានតទៅនេះគឺជានាទីអានសៀវភៅរឿងអង្គការជាណូណារបស់លោកយាយទៀងឬអ្នកស្រីគឹមទីអ៊ុយកាលពីថ្ងៃមុនខ្ញុំអានចំពោះទី8មកដល់ចំណុចដែលកងទ័ព My Force ត្រូវកងទ័ពយួនកំទេចចោលទាំងស្រុងទាំងប្រព័ន្ធទាំងកូនបាទតទៅនេះគឺជាវគ្គបន្តនៃចំពោះទី8ខេត្តបាត់ដំបងជាខេត្តទី2នៃប្រទេសកម្ពុជាសម្បូរទៅដោយត្រីគ្រប់យ៉ាងផ្លែឈើគ្រប់មុខនិងព្រៃឈើដ៏មានតម្លៃដីមានជីជាតិបើអ្នកណាព្យាយាមកាប់គាស់ដាំដុះបង្កើតផលអ្នកនោះតែងទទួលផលដ៏គាប់ប្រសើរជានិច្ចទាំងប្រជាជនខ្មែរទាំងបរទេសរនៅសែនសុខសែនខ្សាន្តទីក្រុងបាត់ដំបងរៀបចំតាំងសម័យទំនើបគួរឲ្យគយគន់មិនចាញ់ទីក្រុងបរទេសឡើយមានហាងលក់ទំនិញគ្រប់មុខគ្មានខ្វះអ្វីទេព្រំប្រទល់ខេត្តបាត់ដំបងជាប់នឹងប្រទេសថៃមានស្ទឹងមួយឈ្មោះស្ទឹងសង្កែអាចផ្ដល់ទឹកបានគ្រប់គ្រាន់ព្រមទាំងមានត្រីដ៏បរិបូរណ៍ប្រជាជនដែលមានលំនៅតាមដងស្ទឹងនេះអាចនេសាទត្រីសម្រាប់ធ្វើជាអាហារចិញ្ចឹមជីវិតជាអាចិន្ត្រៃយ៍ដោយសេរីពីមុនស្ទឹងក្រៀមទីក្រុងបាត់ដំបងមានប្រជាជនប្រហែល40,000នាក់ក្នុងរយៈ5ឆ្នាំដែលសង្គ្រាមផ្ទុះឡើងប្រជាជនអ្នកស្រែចម្ការដែលភ័យតក់ស្លុតខ្លាំងពេកក៏នាំគ្រួសាររត់ចេញចោលទីលំនៅភៀសខ្លួនមកជ្រកនៅទីក្រុងនៅឆ្នាំ1975ទីក្រុងបាត់ដំបងមានមនុស្សប្រហែល1លាននាក់ប្រជាជនទាំងឡាយនោះកំពុងតែប្រយុទ្ធបារម្ភនឹងការអត់ឃ្លានស្រាប់តែនៅវេលាម៉ោង11នៃថ្ងៃទី17មេសា1975មានចៅហ្វាយថ្មីចូលមកជំនួសលោកសេនាប្រមុខលន់ណុលគេស្រាប់តែឮសំឡេងរបស់លោកឃីវសំផនថ្លែងអួតច្រំដែលច្រំដែលចំនួន3ថ្ងៃពីជ័យជំនះដ៏មហាអស្ចារ្យនេះតាមរយៈវិទ្យុរណសេរួបរួមជាតិកម្ពុជាមូលហេតុនេះខ្មែរនៅបាត់ដំបងត្រេកអរជាក្រៃលែងព្រោះស្មានថាជ័យជំនះដ៏មហាអស្ចារ្យនេះគឺជាស្នាព្រះហស្តរបស់សម្ដេចឪដែលមានលោកឃីវសំផនមេខ្មែរក្រហមជាអ្នកគ្រប់គ្រងប្រសើរណាស់ប្រសើរណាស់ម៉ោងប្រហែល8ល្ងាចនៃថ្ងៃទី17មេសាប្រជាពលរដ្ឋខ្មែរនៅទីក្រុងបាត់ដំបងបបួលគ្នារៀបក្បួនរមាក់តម្កល់រូបថតសម្ដេចឪយ៉ាងធំធំហើយព័ទ្ធទីក្រុងវាយធុងវាយឡង់ស្រែកជាយោសម្ដេចឪយ៉ាងកងរំពងយប់នោះអ្នកមានអាវុធក៏បាញ់ទៅលើអាកាសស្រែកអបអរសាទរសប្បាយរីករាយទទួលជ័យជំនះខ្លែងបន្លំនេះយុវជនយុវនារីបបួលគ្នាច្រៀងរាំយ៉ាងសប្បាយដោយជឿនិងសង្ឃឹមថាស្អែកស្អែកនេះប្រទេសកម្ពុជានឹងបានសន្តិភាពឡើងវិញហើយអ្នកស្រីចំការត្រេកអរជាក្រៃលែងដោយសង្ឃឹមយ៉ាងមន់ថាស្អែកនេះអាចនាំគ្រួសារវិលត្រឡប់ទៅកាន់ទីលំនៅប្រកបកសិកម្មឡើងវិញដោយសេរីមើលចុះបងប្អូនរួមឈាមហើយនឹកឃើញរឿងនេះឡើងគួរឲ្យខ្មាស់អៀនយ៉ាងខ្លាំងមានគួរមេដឹកនាំខ្មែរទាំងសក្តិភូមិទាំងខ្មែរក្រហមខ្វះសមត្ថភាពបណ្ដោយឲ្យប្រជាពលរដ្ឋខ្មែររវល់តែស្មានយល់ច្រឡំយ៉ាងនេះឡើយចំណែកអង្គការវិញវាតាមដានរោគចំណុចខ្សោយនៃប្រជាពលរដ្ឋខ្មែរគ្រប់គ្រប់ជំហានពេលនេះវាជ្រើសបានអាវុធមួយយ៉ាងស័ក្តិសិទ្ធិដើម្បីសម្លាប់នាមើលខ្មែរគ្រប់គ្រប់ផ្នែកនៅខេត្តបាត់ដំបងព្រោះវាឃើញប្រជាពលរដ្ឋខ្មែរជាទូទៅស្រឡាញ់សម្ដេចឪយ៉ាងមុតមាំណាស់ដូច្នេះត្រូវសម្លាប់អ្នកមើលទាំងនោះឲ្យតាន់ពេលវេលាពន្យាពេលមានការទេនាំបណ្ដាលឲ្យមានឧបសគ្គជាពំខានដូច្នេះត្រូវតែប្រើឈ្មោះសម្ដេចឪធ្វើជានុយធ្វើជាអាវុធប្រសើរណាស់ប្រសើរណាស់អង្គការយល់យ៉ាងនេះព្រៀមក៏ខ្ចីមាត់លោកលេងរ៉ាអ៊ូលជាវរៈសនីឯកនិងជាមេវិជាការសឹករងខេត្តបាត់ដំបងតែពេលនេះត្រូវទទួលងារជាបន្ថែមគឺត្រូវឡើងជំនួសមេបញ្ជាការធំដែលរត់គេចចោលតំណែងតាំងពីម៉ោង2រសៀលមកម្លេះ
เอาเจงบัญชีบันลำเบ้าบัญชาดโดยต่อตอนนี้จับตั้งบิดไงที่ดับปรมปีเมษาเวลีมองดับหยุดเต๋อเลนราอูลจะมวยเมฆไม่กระหอมบรรดาเขียบสายตามบิดชุกแคบบัดดมบองเจงบัญชีจะได้นัดเดินเนติเฮียนเนติเฮียนร้องหนึ่งปุลติเฮียนกรุบกรุบในเราเนาสงบสงิมจำสตัดบัญชีจะทำไมบัญชีไทยมันทำเจียถาสายลาง ไงที่ดับประบายเมษาเราประมูลอาวุธต้องอ้อจองเจียบักรวยดักน้ำโยมาประกอบไอตีบัญชีการการยาไลที่ใบเชื่อกำหัดรวยตะจูบจุ่มต้องอ้อเนี่ยเราสลาคายบัดดมบ้องเจียได้คาดรองจำตัวตัวบัญชีเจียทำไมยำนายคางซีเวลตูเต้ก็เตรานำอาวุธเตลครุ่นโยมาประกอบไออังกาเราสลาคายบัดดมบ้องจับปีมาองประบายสายนิดได้ รสังเกตจับตรำในหายลูกประลุ่มหลังเนติเฮียนเนติเฮียนโรงมาจูบจุ่มเกาะก้อยนอตินัดสับแต่สกัดจีบเมียนเคยจะไหวทำไมเล่ารีไอจอนซีวิลก็ยกอาวุธตะโกตุกมวยกับโนทอมนำมุกวิเมียนโลอาภิบาลแค่บัดดมบองอันตายเคยแต่โยเทียเมียนเคยจำนวนดับปรำเนี่ยกันกับเพลิงอาแอร์แกงกรุบได้ช่วยจำตัวอาวุธทั้งนู้น ดังนี้ลางทั้งไงดอดายแล้วประเจี๊ยบรัดแค่บัดดมบองบาจีอ้อสังคมกรุบกรุบรูปเพย์ตัดสลดสลันสลาวเพราะกองตัวและโจรมากรุบกรงแค่บัดดมบองจีอาดิบเจ้าเปรย์ในเจเนตดังน้ำอยู่ที่เมฆเมงดันเมียนอายุจีมัดชุ่มแต่ดับปรามชนำปนอเสียเปียกเมาบองกระมานอกก็สบายจึงกองล้านกันกับเพลิงอาแอร์แกงกรุบใดเมียนตึกมุกอย่างสาห้าวโดยจีเมียนกลุ่มนุ่มมาปีเนย โชกรุบเพลาจิกรมจิกรมหมอกดาวจีดมบงก็จับปฏิบัติการกรุบกรองประเทศกัมพูชีตามประจัยกระเตยดัดทรัพย์เพื่อจะเจ้าพลันปัตตาเปียพลันบรรปลายจีเปียสนาดกายสหาโคเข่าเจียงเปียพลันตัวเดียดเพราะฉบับระบององกาประกวลอภัยไอเกษตรไอเจ้าดาสนาบามาจ้าเรื่องตัวตึงสำหรับเจ้าจ่อรวยเจ้าถากบัดองกา ทรัพย์ดัชนีจะดำเนินกุลานโมโต้กล้องวิชุนาฬิกาไดสตีโลและครุบครุบตีกันไล่เจ้าโยเทียเขมงเขมงดังนู้เรียนสตัดจำมัดแต่เปี้ยมือเคลียร์ในเย่ต่อการมาจ้าตรับโดยโดยขณีธาองค์การสมสนาเมริยาสันสมซองวิ่งไงกลางประลึมไงที่ดับประบุนเมษาตัวตัวปวดมีนดอกบักกาหมอกธา องค์การบัญชีเอเคตะกอบัญสำรับโลกแรกในไอตันปกเจียเวเจียบันเด็ดมันตีเปตเฮียนรวมเตียงสหการเลยดับปีเนี่ยเราพุ่มบังปริงทัดแนวจงง่ายปรำกิโลเมตรขังเล็กตีกรงบัดดมบองบรรทัดมาตัวตัวดำดังอากาศสลมอกถ่าเมียนล้านกำยองใบเกลืองดักเนติเฮียนนังตีเฮียนคละนำโยกตัวบัญชาทางตะบงพุ่มเชี่ยว ยังไงใบกิโลเมตรขังการพนมทิพย์ใดไงดอดดาลมองใบรัสเซียเมียนลานกำยองบุญเกลืองบอโจลมาดักเนติเฮียนหนึ่งตีเฮียนคละเดาสนะเนื้อขนมปาริเวนวิเชลัยบัดดมบองนำยกตับบังสำหรับเจ้าเหนาพุ่มดังเก่าขนาดยังเล็กถนอมเชียดเล็กพรำจมง่ายพรำรอยหมายเปลือกขี้ตะกออาจกำบังบังกรอบซาดหรือโดยรันเตะเมียนอาโซนุ เป็นโลกสะพรำกำจีรีหนึ่งโลกสะบวนภูมิโอนหนึ่งเนี่ยบากบอรถยนต์มาเนี่ยชั่วไทยสุนลีบันกิกรถรุ่ยในเรื่องเงี้ยที่กลายเป็นดาวประบุนเมษาประเจี๊ยบรถขมายเราขนมตีกรองบัดดมบองการจราจรต่อสลดอย่างคลั่งรถตัวดำดังบรรทายเป็นกูไอจื้อถ่าประเจี๊ยบรถดำเนินตีลมเนาเนาจิตตีกรองนำกลัวซาต่อการพิเศษสมบัย สับแต่เต้าโยเทียเขมงเขมงสมสนาทรัพย์สมบัติอ้อโรลิงปีครุ่นรวยดังเหมือนเอาโจรเตี้ยละเป็นนู่ที่กรองบัดดมบองเมียนมนุกเกาะก้นจีจราเลิศลุบดาวเต้าดาวเมาเปิดจีเรศสับเซียวซัวเขียธาตาหนวหน้าตัวตัวใจจุ่มเนี่ยนี้มันเมนสำนักเอวมันเมนคิวสมพรตือรื้อประหารจิตเจ้าแต่ดังกำปองจุลจุลบอลสับแต่ตัวตัวดำดังกวยเกาะกระดาวหมอกถา ปีเปรกเม้งมองประบุนเมียนชมวโซโกเฮาเมตซุยหนึ่งโลกไข่แป้นเฮาเมตซูภายในโยเทียหนึ่งภายในโยบายบันบากองประชุมจิเลติมุยในมหาวิทยาลัยจำพวงมก
ศาสตราจารย์ครูบังเรียนหนึ่งนิสิตในเงี้ยนี่มาบุญฤาษีเมียนบางองประชุมเจริญที่ปีในวันที่กองทัพนายเจตสาจมพัวเนติเฮียนครุบครุบนายสายทนายที่มาเผยเมษามาประมุ่นหนึ่งเมียนบางองประชุมเจริญที่ใบในศาลาขาดบันดมบ้องจมพัวเนี่ยเมินเนี่ยรัฐการครุบครุบนายต่างนายสิเวลต่างนายประชีพบรอดตูเต๋อเปรี้ยวเลียบางองประชุมตูเต๋อหมอกดอลประชีพบรอด รถประยายอพองไพพองตัวจูบหนึ่งเต้าตัวจะไหวทำไมตัวสตาร์แผ่นกามาจากทำไมประเจี๊ยบรถใหม่เมียนจำนวนประหารเจียงปรำปนเนี้ยประเจี๊ยบเนี้ยโจกันสลาคายกรุบกรุบรูปเมียนตึกมุกเกรียมสูดมองดับกดเม็ดซูฟในนโยบายหนึ่งเม็ดซูฟในโยเทียโจมาดอลเสียเปียกเมากระมาวันก่อสบายเจิงเฟอร์ปีกองลาน มิสซูกับบางองประชุมประกาศถ่าขยมหนึ่งมิสซูมาจูบมิดนึงอ่อนนี่เจียดำนางองกาพตอลไปลือชโมองกาประเจี๊ยบรัดตั้งอ้อเพี้ยก็แก๊กซับซัวเนียถ่าตาองกาเจียหนุนนะเอ๊ะเลชไนมันเมนสำหรับเอวมันเมนโลคิวสมพรตือรื้อดัดเราตัวตัวใจจุ่มเนี่ยนี่มิสซูมันลือเปียกซับเซียวนิชบาลแล้วนะ คำนี้เยกหอตามก็ระบายถึงแผงการบองกาแต่เปลี่ยนตุกเอาเจียสระซ้ำโดยเปียบโบราณมือเคลียได้บานใจถ่าโอตุกก็เอาละอ่านจับใจบ้านก็เอาละเอาตึกเปียกหอระบำมิดสูได้ขยมบานลืบเต้าตะเกียเมียนจีอาดโดยต่อเต่าเม็ดอารมณ์เจียจะตีสหาทั้งหลาย องค์การจัดบรรจุขยมหนึ่งเม็ดซุยมากันที่นี่ดังใบบาการประชุมเจริญที่ใบของที่กรองบัตรดำบองพวกขยมนำเปียรบองค์การตัวมาจิมเรียบเม็ดต่างอ่ะสมกับตัดสลัดเงาปีเรื่องแต่องค์การบานบัญชีเอาสำหรับในที่เฮียนหนึ่งที่เฮียนคลาคลาหน่วยซะเพราะนักไงที่ดับดำใบเมษามาดับโยเทเยิ้งจับบานสามเป็ดมวยล้านลองรู้แว บอชลองสเปียนมอทไม่ตะการเพลเลตปรัมบำรองรถเจงปีประเทศกัมพูชีเมตเฮียนได้ประพฤติบัตรละเมอโนคือโลกตันปกหนึ่งเม็ดดับปีเนี่ยจำนายเนติเฮียนเนติเฮียนปรัมปีล้านกำยงและองค์การเจงบัญชีอันนำยกตัวสำหรับเจ้าเชบันตันุพร้อมเม็ดตังอโนวัดองค์การเมนและอาวุธบำรองตอบต่อจมพัวองค์การดาลเจเนเมียนกุนดอลเลอร์ลุบจมพัวประเทศปรัดขมาย ดังนั้นเราตายสำลับดังใบกาเปียอุปสรรคหนึ่งตุกเจียกุมรูมิดซูในเย่ก็ห่อย่างเว่งลูกจับก็สำลังบกมิดซุยเจียสัญญาไอ้ในเย่โพบันต่อมิดซุยก็จับดามในเย่กับยายถ่าได้มิดเอ้ยมิดมันอาจเพื่อไว้กับบังพเนจหรือบอกองกาบานไล่องกาเหมือนพเนจหรือใครมันเนาะจูมิดกับยกตำรับตามอาขบัตต่างหลายนู่นไอ้ซะ ยืงโปรเตคืนหนึ่งดังคุณองกาเมื่อเจ้าโปรเตยืงตัวเมนเป็ดแต่ดาซาองกายืงอาจสำหรับจูเจวิชเนจปนบารังอเมริกันเจมาฮามนายครองบิพบโลกหนึ่งบริวาเวียจูเจนี่ยืงองคุยรองจำปีปัญชนามหาลัจับปีเปลนิเตอองกาประกาศเจอลาลึกเลิกเลงชอบประกันโตประจีจนขมายต่างอ้อตัวจีนนี้ที่เฮียนเนรัตการกรุปนายกรุปจันทนะ ยังประจับได้มงรูปมงรวมสามกีเนียก่อสร้างประเทศชีตเมียตุภูมิซาชิทไมประเจี๊ยจวนเนสายจงกาอาจนำกรัวสาโกกระเบยเวลตรลับตะการตีลมเนาเรียงเรียงส่วนบ้านเพราะเราเดาเทือสายชิดหมอกดาลห้อยองกาเมียนจัดกาบังกาจีสมอรภูมิลำใบเวสมรกลำใบกอสางจีดรูปโปรจับเนาเปียกกะห่อนิหาย เม็ดซุยเป็นเชียเอาประเจี๊ยจนไส้ตามเวียถาเจยูองกาดอมแห่เมียเจยูมหาลุพลอมหาอจ่าประเจี๊ยจนตนุกสไลบันโตตามแต่งตึงมุกเรียมกรำพร้อมเหมือนยอลในระบอบเปี้ยสมรภูมิเวสมรกเป็นดังถาตามเม็ดซุยหนึ่งเม็ดซูนี่จังในเยธาโดยมันได้เตยยาวเตียดมันสกลธาโนนาเจองกาพ้อง รู้เวลตรลับมาจูบรัวสาวิงประเจี๊ยจนต้องลายนุกก็อังกุยตระบางบาจงกวงกระวีแต่กระบาลเมียนเปียกชายหนึ่งสมนูระบอบประปนโกนประสิทธิ์ในทรายกาบอเวียตั้งปีนุโดเจียงหงึดอันธกาเมียนและพุทธยังอาจกำบังโกอ้อยสงสัยเชียอย่างคลั่ง
จำนายเม็ดซูนงเม็ดซุยเวียประมูลในรัฐกาครบภายในจังกองตัวแต่งซีวิลรูดบำบายตามกรมในเยี่ยงอ้ายมจะเจาะก่อหอถาคือดำใบเงี้ยกาเปียซอนเดซอกหนึ่งใจเบียงอาหาโปรองกาพระใจลุยมวยเยสันดังนั้นกรมที่มวยเจนเนียดีเฮียนเราสนะเนื้อขนมปาริเวนสลาสาวเฮอ กรมที่ปีเจเนติเฮนโรงเราสนะเนื้อขนมปาริเวนวิเชลัยเอียบขุดกรมที่ใบสนะเนื้อขนมปาริเวนวิเชลัยเปรียบมณีวงกรมที่บุญเจปุ่นในเมินเนี่ยรัฐกาสีเวลกรุปไนส์สนะเนื้อขนมปาริเวนสลาคายบัดดมบองไงที่มาเพย์เมษาเป็นแต่เม็ดซุยหนึ่งเม็ดซู่กับปงแต่บางสมัยประชุมในสลาคายบัดดมบองในวิเชลัยเปรียบมณีวงไอ้เนาะแต่เฮียน ประมาณหมวดปันใบโรยห้าสำเนากำปงตาดมเรียบจัวเนียล้างลานกำมิยงดับปรำเครื่องหมอกใบโรซิลไงดาดายลกันไล่ดาดายลเมียนลานกำมิยงดับมวยเครื่องโจตดดักเตียนประบุนโรยเนี่ยติดบุนลานต่างปีเลิกบอชลองกัดสตึงสังกายตามสเปียนทมอทไมต่อการเพลาเจียดเล็กปรำดักโยกตะโจลกันดาลันเตะแต่กรมคิดตะกออาจกำบัง เรียบจำสายเตรียมร้องจำเชื้อสายในเพลาโจนิคุ้มสำหรับเอลสไวดอนเก่าเตรากรมนี่บังสำหรับชาวคติแล้วไงที่มาไพ่ใบเมษามองปลายประบุนปรึกเม็ดซุยเจดมนางองกาเมียนบริษัทในไอเลนราอุลเสียเปียจีไอกันสันทานอย่างสะอาดได้จมูกเมียนกันบัญชีมูลสินลักขนมได้บรรดาคณีโจตกันสลาสาวเฮอรวยหาชมว่าเนติเฮียนจีลมดับลมดาว รวยใจบัญชีเอาต่อการตีลมเนื้อเรียงเรียงครวนอย่างยู่กันลาเมาดับใบเสียเปะไอกันสันทานในวันตรมเต้าดับใบตัวตัวสมได้เอาได้ประอังเยี่ยงเมาอดทำเพียกระจะจ่อจอดเหนือกบายนุ่มทิพย์ดีแต่เนี่ยบัดบ้องเฮาแต่พนมตับเดลูกเนติเฮียนต้องอ่อนนุ่มเวลมักจูบจุ่มกรุบจำนวนตามบัญชีสายบัดก่อให้กบุญปีสลาสาวเฮ ต่อการสลาคาดบัดดมบองแต่เมียนลานกำมยงประมุยเครื่องเรียบเจียกระบวนรองจำเนาติโนเชสไรเนติเฮียต้องอ่อนนุก่อนล้างลานแต่งตึกมกหย่อนยิ่มไงดาดาลมองมวยกันลาโรเซียวกระบวนลานกำมยงแต่งประมุยเครื่องดาดาลดักเนติเฮียนเสียเปียไอกันสันทานอย่างสะอาดจะจานโรยเนี่ยเตี้ยคลาโชคลาอังกุยคลาจีเราดัมโบลประเทศจันเลยเนี่ย แล้วข้างบกบวนเมียนลานชีพมวยเครื่องหนึ่งลองโรแวมวยเครื่องดำเมียนเมฆไมกระหอมดับเนี่ยจีเจเนนำเพลเมียนกำเพลิงเคลย์เราจังแก้ครุบกรุบเนี่ยข้างกลอยกบวนเมียนลานกำมยงมวยเครื่องตกโยเทียเมฆเมฆประมาณ30เนี่ยกันกำเพลิงอาแอร์ไกน์เราได้ครุบกรุบเนี่ยเจเนห้าหอมกาเปียโยเทียเมฆเมฆดังนี้มุกโยยิ่มสายเสียงเสียงโดยสวาบานเจกสบายดีเรย์เทรอนะ โรนิกสมานถาบานจูบเคยสำหรับเอามุนเกโยเทียเคมเคมเองดังนู้นเป็นบานดังเตอร์แต่ซ้อนกับเบกระบอกองกาดาบันเช่าประมูลจนจิตระบอกครวนสัตตานีที่เห็นทมดักยกเตาสำหรับเจ้าเลงเลงตัวเตยยางนุเตบุญลานจังประมูลเครื่องลานนำมกปีอจีบหนึ่งลองรูแวลานกำมยงจังประมวยเครื่องดัก ตีเฮียนลานกำยงมือเครื่องขังเกล้าดักโยเทียเคมเคมหายจากเจงปีสลาคาดบันดมบองบอดชลองซึ่งสังกายตามสเปียนจ้าต่อการเพลาเจียดเลยปรำลูกบุญลานบอดเจงพอดปีสเปียนโลกวระสนายไอมูลสารีนิเยกเซฟเซฟจำเรียบโลกเลนราอูลธาประได้กุนอาออนนี่บัญชาดนำปูยืนยกเตาสำรับตีโลเลนราอูลประเมียนธา มัดซีมเบลประหกมันเตาหนีเย่โดยใช้เท่นะกระบวนการดังประบวนเครื่องบางบ่อบานแต่30 กิโลเมตรขนมเหมาแต่ปนอเพราะเราเจียดเลยปรำโคยคาดมันได้บานชั่วจุลลังเวนลายขนมระยะเปลี่ยนปรำชนำในสังเกตนี่ลานรถเละเธอเอาเนี่ยจีมันเนี่ยสเตอร์ทะเลปีเลอร์ลานกระบาลหนึ่งกระบาลต้องกิจเนี่ยจะยึกยักไอ้เหล่านี้กระบวนการก็บานหมกดอลภูมิไก่รถเตะลานรถเละคลังเป๊ก กบาลมูสารีก็สักแต่ต้องกิดกบาลเลนราอูลอย่างครั้งมูสารียกได้อย่างแอลกบาลบรรดาในสำเริงเตสุเพียภูมิใกล้กระเตะดอสงัดชีบบรรดาลุกครับเชงโจลภูมินี้กรุบจรอละฮะ
โลกก็แก่โลกเล่นราอูลมาดองเตี้ยปลอมอย่างเสพถ่าแต่กุนกลมตุกเจ็ดผู้วิ่งไอซ้อยืงกัวเล่นโลกรุมดอกครุ่นนะทีนี้จะภูมิใกล้จะเตะเมียนสุพิษงัดล้อนะเตียงประเจี๊ยชวนแต่ขมายกระหอบเมียนเคยมันเนี่ยไรปู่ยืงเมียนเคลียร์จานโรยเนี่ยเนี่ยบอกบอกอกเคลียร์ยืงกรมเวียนเมียนแต่ใต้สำเนาบันเอาด้วยนะเป็นนุ โลกเล่นกับอูบายจีมัวเมาก็เตะกับเพลียงโลกมูสรีมวยได้ยางดำน้ำรุ่ยก็จานเด้งโจปิลานโลกมูสรีเต้าแต่บังคอมเช็ดเนอสกีมาดองตีดกวนลานเตียงประมูลเครื่องบอหมอกดอลเพลาบ่มไม้เต้าสตัมก็กัดโจลตะกันพนมทิพเดย์เนตีเฮียนดัชีลานกำยองเตียงพรำเครื่องเซนุเมียนตึกมุกเหนือยิ้มประสิทธิ์คำถาเมียนแต่กรมครวนเต้แต่บานรุดกราบสมดักเอามุนเก๋ลำใบจีรงหวน เลิกตึกเจ็ดสำหรับเอามุกตายหนึ่งดำล้างอ้อยอาตมาอั้งบ้านหมวยเครือเตี้ยเชื่อผมขานจำง่ายเนตีเฮียนในชีขนมการมีย่องจมวยมูสรีได้บ้านลื้อเปียกเซ็ปเสียวกับปลายตึกมุกเตยจีจู้โดยซีกรชมาตะวิงบุญลานตั้งประบุญเครื่องชอบสัมจอดเอาภูมิเชี่ยวจำง่ายใบกิโลเมตรทางการพนมเทพใดเป็นนุกลานจิบหนึ่งลองโรเวอร์ดำเมฆไมกระห้องตั้งดับจีนุก ก็บอตรลอมหมอกกร้าวอิรุสไรเป็นเชียดดังไอ้พวกเนจีเฮียนตั้งนุ๊กจอกปีลานพร้อมแต่งห้ามท่าเหม็นบัดเอายกเอาไว้หมอกตามครวนเต้โจสมระเนาตินุสันจ่อจำนายยืงหนึ่งลานตั้งอ้อหนึ่งเต้าตีกรองกลุ่มปิ้งดำใบหนึ่งดักน้ำเนรัตกาเซมเซ่หมอกบันทามเตี้ยลูกบุญลานตั้งประบุญเครื่องบอใจผดเต้าลงมูซารีอัตรามันบานกับไรเป็นเชียท่า ได้จิกุลนองอ๊อกเนี่ยพลองเนียมช่อมจิเมตตะมาเนี่ยจำโซมเจงบัญชีจำนวนโลกเลงราอูลเปลี่ยนนี่อาซันหมอกดาวยืนนองอ๊อกเนี่ยเฮ้ยดูชนะบะเมียนกรับกําเพลิงบังสร้อยมาเลยยืงโซมโลกได้เหมือนตันสลับเราแต่ร่วมกําลังเนี่ยรถสำรอกโจดันดามอาวุธปีกมังมาวิ่งนําใบต่อตัวรุ่ยปีกได้สลับเปลี่ยนบัญชีก็เตรียมจับกันเนาะเพราะเครือตะกอจับดามบังกําเพลิงทอมลือโดยรันเตะ สลายมาเลยเจงเมาปีตื้อเตียงปรำใบกรับเมียนกรับทุน30 มิลลิเมตร60 มิลลิเมตร81 มิลลิเมตรหนึ่งอาจหนึ่งอากากรองเศษเนตีเฮียนต้องอนุดูสลับโกเลยเขี่ยจำนายลงมูซารีลูกเกลียอาซอนหมอกดอลอย่างนี้ลูกก็ดองเอายันเลิกตู้เลิกกระบาลมัดชิบโอชิบโอนักกุลเมียดาเบดาอมพิวเนลกรุบแบบอย่าง ได้ระบโลกโอเตียงเนติเฮียนใบเนอรถตามโลกคือเวรสนัยไอ้ปอลซึนโลกอนุสนัยโตคุณหนึ่งโลกมาเนติเอ็ดเป็นสเกลชมอลูกกิจเจงพอดไปเรียนมรณะหายยุบนู่นเนติเฮียนต่างบูนเนี่ยก็สมรักบำบายคณีต่อการตีดาวเรียงเรียงครุ่นกลายมาโลกอนุสนัยโตคุณเตอร์ขมายกระหอมจับครุ่นบานให้บังสำหรับเจ้าในพนมสมเปิลจำนายโลกมูลสรีบานตะปูนสนะเนาขนมภูมิรุ่นเนียมโดนซ่อม องค์การดัตตือไอโลควิลโกอาริยาเปิลบูนชนำจำนายโลกปอลซึนหนึ่งเมตต์มาเนตีสบัดมุกรอฮุดบูนลานตั้งประบูนเครื่องก็บอตรอลับเจงหมอกกันเพลเชียดเลยปรามวิงหมอกดอลหายก็ชอบสมจอดนาตินุ่มวยสันตุรับแต่เมียนลานลองโรเวมวยเครื่องบอหมอกชอบสมจอดตัวบีมุกรุ่ยบัญเจงเนี่ยบากบอประมุ่ยเนี่ยทำไมจำนวนเนี่ยมุนได้เกิดดักยกต่อบังเจ้าเนาขังตะโบนู่บันเต็ก เมฆไม้กระห้องบังคับไอ้เนี่ยบักบอประมุ่ยเนี่ยทำไมดอเลกลานกระวัดเจ้ารุ่ยบัญชีไอ้บักบอโจตะกันตีกรองบัดดมบองวิ่งตามปู่เวียทั้งไงดัดดายเวียเลียมองปีโรซิลเมียนลานกำมิยงบุญเครื่องบอโจปาริเวนสลาแคดบัดดมบองเรียบบุญดังนำเนี่ยเมื่อเนี่ยรัฐกาซิวิลโดยเจ้าโลกผู้ช่วยค่ายทีมวยทีปีในการยาไลแต่งอ้อพระธเนยยะ มหาวิทยาลัยในยุควิทยาลัยหนึ่งเนี่ยมุกเนี่ยกาต่างอ้อขนองที่กรองบัดดมบองเป็นนุโลกโลกต่างอ้อเสียเปียตามไอกระสันทานตามยศเรื่องเรื่องคลุ่นอย่างตรำเตรอสะอาดบาดกรุบกรุบเนียหนุ่ยยิ้มเตรียมคลุ่นรองจำเนื้อตีนุจะใส่ดำใบแจงเต้าตัวสำหรับเอลเจตีนึกระลึกบวนลานจังบวนเกลืองหายแจงปีศาลาคาดบัดดมบองรุ่ยบอชลองตึงสังกายตามสเปียนหมอจ้า ต่อการเพลเชียดเลยปรำเปลนุ่มเมียนแต่ลานชิปมวยเครื่องกวดบักบอปีมุกนำเพลน้องลานชิปเมียนแต่เมฆไม้กระห้องมาเนี่ยเมียนกําเพลิงเคลย์เหนานึงจังแก่องกุยกบายเนี่ยบักบอเนาบังข้างกราวเมียนอยู่เทียกเมฆไม้ใบเนี้ยกันกําเพลิงอาเอะไก่ครุบครุบได้เจเนี่ยกาเปีย
เมื่อเจ้าเวียกเมียนปรงประหยัดเต้เพราะวิเรียนโสดบานสเกลจำนวนสายในวิริยชนขมาถึงนุชบานนะเวียเมืองเงี้ยเวียสันนิทานโลกถึงอ่อนนี่เจโกนถึงสายอัดเคลียนดาลือแต่ชั่วสันได้เอากับเบาสมรกโจลันเตะโดยเคืองเจตุ่มเมียนโลกทมคลาดาลเหมือนตอนเมียนชั่วขนมเป็นจี ได้มาปีครวนเติมหนึ่งพลามาดอกไข่บัดดบ้องก่อเต้าตุ้ดตู้ซ่อมเก๋เต้าจมวยผ่องได้บัวลานดังปรามเครื่องบอตามพลอยเชิดเหล็กปรามลูกตัดดอลภูมิโอตัดเมียวสระมงหรือใส่เมียนเพลาลุ่มมวยกัดบัดตะเชวงต่อการภูมิใจเมฆแมงกระหอบมันชอบลานจีบรุ่ยโลจอดทัวสัญญาบันชอบลานกำยองต่างบุญเครื่องพร้อมต่างสไลบัญชีไอเนี่ยชี้ต่าง พร้อมแต่งเนี่ยบากบ่อจอบปีลานเหมือนบากโยกเอาไว้ตามครวนเต้รุ่ยเวียบัญชีไอ้บรรดาคเนี่ยต่อการภูมิใจเพราะสมได้เอ้าจอบอัฐมเพียงกระจะนอกีโน่ลูกขบวนดำนาดาพอดแต่ปีทนาชีดบานจำง่ายแต่ไม่รวยไม่ปนเนาะคือจำกันดาหลันเตะในกรมเชตกออาจกำบังดาลองกาบัญชีเอาเรียบจำสายเตรียมปูนรองจำเฉียดสักอย่างหมดจัดเป็นโน่กำเพลิงตะบาลทุน30 มิลลิเมตร 80 มิลลิเมตรหนึ่งอากากรองเซตบังแจงปีตื้อจังประบายสลับกรอบมาเลยด้วยรุ่นเตะเนี่ยโรงครัวสลับโก้เลยเนี่ยเมียนเซซอลดอลมาเนี่ยลายขมาจังนู้เมียนเกบันเคยเติร์พเนกหนึ่งสควอลคือโลกผู้ช่วยคาตีมุ้ยตีปีโลกนวลสมินเจียจังวางปันธเนียเกียโลกซินสวัสดิ์เจียจวายสลอกสังกายโลกโนนเนวีเจียนิยอวิเชลัยโลกยอรอนเจียนิยอมหาวิเชลัย ลูกโต้เครื่อมเจ้าสัสดาจ่าลูกก้าวยุ่งลองเจนิยวพนัยเฮรันยวัตโตไคต์ลูกเซียนโทไม่คุ้มสวายเป่าลูกกี้เซียนโฮหนึ่งโฮตองฮันเจียเท่าไกรงจ้าอาเชอร์ละมวยสันตุเมียนลานล่องรูแวมวยเครื่องหมอกดอลก็เหมือนเจ้งเนี่ยบักบอทำไมบัวเนี่ยรวยเมฆไม่กระห้องเป็นเจียดอนเลดลานกำยงกระวัดเจ้ารวยลางบักบอลานุตามลานชิบ ระบอบเวียโจกันที่กรงบัดดมบองมาลองวิ่งโจกันที่กรงบัดดมบองวิ่งไงดอดได้มองประหารใบรัสเซียเมียนลานทมทมกรุบทุนประมาณ30 เครื่องตุ่มเรียบจัวขังเชิงวิเชลัยเปรมนิวงหนึ่งมวยจัวเตี้ยขังเล็กระโหดอวัดพิพิธดัมเบิลดัตเตเฮียนเจงปีวิเชลัยนี้บรรชาวถ่ากลัวแต่เจงปีที่กรงบัดดมบองเพรียมเพรียมเพราะอเมริกันมาตุ่มเละกระบายกระดองเปลวฉับฉับนี่เฮ้ย ขบวนลานจำนวน30 เครื่องนี้ดักนำตีเฮียนต่อการในกลุ่มสมได้เอาคุมต่อเหมือนเมียนตีเฮียนมาเนี่ยชมวัดซื่นซอลนรัวบานอธิบายถ่าเป็นโน่เมาประหารพรำรัสเซียลำนางองค์การเอาสัญญาบรรชบล้านต่างอ้อเจ้าโฮไฮตามพระเจริญปรำเวสไลเป็นเชียร์ตีเฮียนต่างอ้อเจ้าปีลานพร้อมต่างปราบบนไทม์ท่ามันบัดโยกเอาไว้ตามส่วนไล่เวียเป็นเชียร์โจตะการในกลุ่มสมได้เอา ลูดาพอดตาบันเต็กปีทนอจีตาปนอเวียบัญชีดาเจ้าตัวเวียสไลขังช่วยได้เวียบัญชีเอาดำเรียบชัวขณีเอาบานตรำตรองกาเป็ดกันไรนู่เชียกันดาลอันแตกสายเตรียมในเคียตะกออาจกำบังเวียปวดร้องจำบังสำหรับเจ้าเฉียดสายตาเฮ้ยดูชนะดำเนตีกราวปีกาดำเรียบชัวสลับแต่กำเพลิงกรุบทุนบังซอยกรอบโดยรันเตะ สำรับเตหินดอกกำซัดต้องนุ๊กเมียนเมตตาเราสลับโก้เลยขี้ซื้นดันรัวได้เมาปีเจ๊กระหับบันล้อมจมูกเมาส์โรโฮดอกเปียกกันดาหยุบเจ้าเติบลูนเวียเจงปิตินุ๊กหมอกบานไงที่มาเพย์ใบเมซาดอกได้หรอพระเจ้าเมาบุญรัสเซียเมียนลานกำยองดับเครื่องเรียบขบวนเอาเพลาชีดเลยปรำเอามุกวิเชลัยเอียบคุดเป็นนุ๊กเคยเม็ดซุยโลจอบิลานชิบ เมียนบัญชีมวยสันลักหนอดได้ดาโจตะการปาริเวนสลาดาเมียนออนโลกนี้ที่เห็นร้องแต่เต้ากีประมูลมาปีกรุบตื้อตีจำนวนบุญโดยเนี่ยดำเรียบชัวจิสไลรองจำเนาตีนุเม็ดซุยกะฮาวชมอร์โดยบัญชีได้แจ้งต่อลางล้านเจโฮไฮดาวิโกฮะท่าน้ำยกตัวเรียนโซดนอกแคสซิมเรียบขบวนลานนี้บอชลองซึ่งสังกายตามสเปียนทำไมต่อการพลอยเชียดเลยปรำบอชพัวต่อแคสซิมเรียบ มุกบวนลานนี้เมียนลานชิบไม่เครื่องแต่เมียนเมฆไม่กระหอบบุญเนี่ยจีนอกรองนุบากบอนำเพลาขังกล้าวเมียนลานล่องโรแวปีเครื่องเมียนโยเทียกไม่ประหารดับพรมใบเนี่ยกันกำเพลิงอาเอแกงกรุบใดเจเนี่ยกาเปียจุนนำนาลูกบวนลานต่อดาวภูมิบัดกอง
ลานชีพช็อปเมฆไม้กระห้องเลิกได้เจสัญญาบัญชีไอ้ลานต้องอ้อช็อปเมฆไม้กระห้องลดจ่อพิลานรวยสไลด์บัญชีไอ้เนี่ยที่เห็นรงเตียงนู้จ่อพิลานตำเรียบเนี่ยจะจัวบุญเนี่ยตามบันไดถนนสับตาลงไปนู้เมียนกรมอาจกำบังดอกจานเลิศลุกเจนเมาบังฮันครุ่นเสียเปียกเมาเมียโต้โต้มุกมัดเมียนเมียนจะขมายเต้เมียนอาวุธครุบทุนปัดจับจิตไร เป็นนู่เมียนมนุษย์ประหารมรอยเนี่ยแอดอาวุธโลดเจงเมาส์รวยจับในเฮียนโรงอ๋อตรงนู่จองสลับเซจบุญบุญเนี่ยเอาขณีรวยหายก็บังสำหรับเจ้าเนาตินูเตอสรุปมงกลบรายเมียนกาสถานขมายเจ็บปนมุ้ยทัดนกบายเพลาเชิดเลยปรำจับตั้งปีประเทศกัมพูชาการสงครามเกี่ยวกับลายนู่เจติตั้งกองตอบเชิดนักไงที่ดับประมุ่นเมษาเมียนกรมเขตตะกออาจกำบังดอกจานเลื่อลุก เจงเมาปัดดีนุจับตังปีประลึมรู้ดาวมองประบุนเมรบาเวียบันสไลตามิโครบัญชีไอเนียนังโกนตีฮีนพร้อมตั้งประปอนโกนเอาเจงปีพเจ้าประมูลเนียจูบจุมกันดาวิลกาสถานดูเจงมาจูบจุมสไลบายหายเวียบัญชีไอบังจมร้องกันเลยจนรงครัวต่างอนุกรับสไลลือโดยหลังเตะ จนรงครัวดูสลับโกงเจิงหรือเครียเป็นซอลดอลมาเนี่ยลาเอ้ยลุงเนี่ยเป็นสัตว์ที่กรุบกรานขยำสมสไลจมปุกตีผมใบตาตรำแนสันจำไงกร้อยหนึ่งอ่านบรรทออบ่ารับเป็นนี้ขยำสันสวัสดิ์สมอคุณลุงเนี่ยเนียงดาวตามสับหนึ่งจุ่มเพียบเพียบ่ะบาดเจ็บสู้อลุงเนี่ยเป็นสัตว์ที่ชิวขมายบีพบโลกยี่ที่กรุบกรานสมัยนี้ ยอมเมื่อบาลเปลี่ยนรงวันปิภพโลกประนางพระได้พระระเวียงบารังหนึ่งโครอาจีนัตพอลโดยสัตว์เซกนัสรกเซียมกบาลเวียบานเตยคือบารังชเนะบุญครับตัวหนึ่งปีว่าเจเจจุ่มเนี่ยได้บารังบานตะตัวจะเลิกตีปีเครียดง่ายปีเลิกตีมวยดอลเตอร์มาเพชนำประกอบน้า ยนเจ็ดบารังตังสไลตังโปรเทรดออฟลูกตึกพลูกใดประตูปีนาวิไทยช่องเดอะมัสรินจุยกรามสันทึกการลดต้นตรัมรบบอลเนชโชเมอร์กาประกวดประเจงได้กิทอดสไลบันตอฟตอลปีเกลาทานลูชนิกีในกรงมุสกูนึ่งบัญชังเราเลยตุรตัวกินเจาะแยกไอ้มนุษย์รับเมื่อเนี่ยเมื่อกำสานบ่า ไอ้บุญชนามติดก็หนึ่งเมียนพฤติกาทางพนักกีฬาปีพบโลกมวยนี่มาดองติดคือในชนามปีปันมาไพปีกรมบาลตัดปีสามสิบปีประเทศหนึ่งเตาประนังประเจนเอาไอ้ประเทศกาตาเศรษฐีสังเราไม่ชมบุปผีแต่ปริยากะบาเชียนหนึ่งกระดาวแสนกระดาวแต่กีธากรมบารม รสเทยเปล่งกาดจนเจียดอารับอย่างนี้กี่มันบรรดาอันเนี้ยกี่ล้านนั่งตัดสนิทกันจนเราทั้งไงสมดสัจเชสลับนู่นเลยกี่เมียนกี่ละฐานประกาศบานหายประบายกันหลายหายกำปองสางซองบรรทายเตี้ยไอ้หนึ่งกรุบตับปีกันหลายเราตามกรงเซมเซงดาวสตาร์ทบาลตัดตั้งนู่น เพื่อจะโดมเมนเดโบลหายปลามาซินตรเจระสาใส่ตันหาเพียบเอาตรเจสบายเมนส์ออสอัปเตบานเซเทลุยจรานตังกันเชตังกันเชตังนี้ที่จ้องเทวไว้ก็บานได้บ่อลุนเนียงเมนสตับจิตีกรุบรับอ่านจิตดอลไงบอชนอลหายแต่ปริยากาโดยเชียสงับสงัดหรอนะ กราวปีขมาดังกาเป็ดทาสถานกาสกขมาวิอาเคราะห์อย่างนานหนูหายหายก็เนาแต่บรรทอกัมโตรขณะปะดายุนเวบังกาดเอามากรุบกรองกัมพูชีจำนวนวิรองจำทั้งไงดาวเวียนังเมียนจำนวนจราเลลุบคลายตะเชียจนเจียดเพียจราเนากัมพูชีโดยดาปูเวียบานเฟอร์ตาหายได้โจกใจเนาไอ้กัมพูชีกราว บาดกราวปีปูขมายวงเวงตึกดันนำคเนียโจรวมยุทธเนกาโคสนาบอชนาวเอาคณะปะซีพีพีหนุ่ยก็เมียนคณะปะกัมเป็กกัมปก
để không đọt đó tránh phơi ca khô sna nâng kê đài. Bà tôi chẳng đọc râm buôn rôm chẳng gần áp bạc bà chia thịp tay mù rà thà nung thóng. Đăng hô bị đăng thờ hơi thà. Tôi không rô đò sạp có mình ai dục chê chùm nét lờ bạc chồng ráy rồi bỏ hạ khoáng bản đáy. Bà thà sẽ có khmiên vịt chú tu rà tốt. Có mình miên bà ca đầm bây tinh xăng ao xa kama chôn rồi bỏ khuôn. Đặc dân chún ai kia xa khách tập bản xây pin ở dụ bài rồi bỏ bạc. Thực chạy chai ai bà chia bò rốt có khmiên. Bà địch này ta nâng thơ dạng nà, tớp nẹp bọt nào phía chán, đã chứa cả khu sná rồi bọc rộng lộ xâm răng xì, ai nâu bà tế chân hãy nâng bán. Khiếm nâu ta chứa thà, bà gần áp bạ tôi chẳng nì, sở lãnh chiết sắc mai mến, bộ kê cú ta thơ cả to vá bà chăng, nâng bộ kinh chế dùn, rư bộ ạc bà dùn khuôn khmai. Cứ, trao ta bạc để xa hết cả bọt nọt lớn này. Hạt phó cứ mùi, bọt à đề chàng phần này tổl. Việc bàn rung lộp cho bà bà thăm mạng nình, nâng sắp phẹt nị cháy rồi bọt khmai, để bàn rung lia cái nạp bạc xung cổ chiết. Đã chế cú bà chênh ta mùi, để miền xa khá đa nụ bọt ai phát đua rung lùm về lờ liên bà giấc đầm đám xung lạc nọt nụ. Pì, khmai tăng ọt trao ta krao lạng. Tất chào cả bọt nọt đàl minh dư rây, minh trâm trao nâng minh dư tịch thòa. Khmai, cú tay sạc căm lạng, không cả bất đoàn tiết tố hà chẳng rai khoáng. Minh mên nâu phát tế chân hãi như rưu sạy nông tê. Nhưng trao ta tò hoa thêm tìa đọt lên nô câm sô khà. Mình trai khi nạp bạc xung cổ chiết, cú tay chọc khlạch, hơi chanh múc bất đoàn tiết tố ra tha bị bà chào rồi bỏ ả hôn khoáng. Để về bàn thơ ông thơ ạch, chẳng chạp nhạc nà đạ cục, chẳng xâm lập nhạc nà rư chẳng rùm liêng cả nạ bạ nà về thơ bàn sạch tay nâng kỳ bào chết rồi bảo vệ. Ba miên tầm nâng lọ mùi bì nhạc niêng cầm mà nô vịt xìa, bà trây lô cầm sụ khá, đã bàn bà ká bạp thà. Cô xa cầm bàn bưng bẹ mê theo vi, ông ca giả hạ bà chia chiết ở bà đăng rạch thà bị bá hôn sàn. Đã bán chạp lô cầm sổ khá đã cúc tăng bòm biên, râl ông bạp chia thô rô miến. Mình thà nâu Campuchia rư nâu lợp tây ôn rạ chiết. Ta bà đăng bàn rư mình bàn dàng nà núng, ngài kéo dường công tài nâng đăng. Bà xong cùng phí thà ổn trả chiết bàn phát đoàn tiết tố rộp bọp chẳng rây rộp hòa khoang dầm. Tù lùm tù liê thà hỡi chạp tăng thà bì khai cành nha chân nàm bì bần đập rộm bì. Đà rộp bọp đề rì chan nì bàn bình chún còn cầm lăng bà đạp ở vụt. Tòi chạp lô cầm sô khà. Nâu phát tiết rộp bò lôc càng cần đá là ạ triệt. Nâng, chìa bì xe, kèo đà tù la ca tinh môn, tù la ca đà kè hào đà cầm pùl, đà cầm pùl tinh môn kinh chè, bù à CPP, bàm bà ca rùm lê gà nà bà xung cổ chết nâu khai vị trí ca chân nằm tùm mạnh nô. Bà ca phì thay bút tì mà phay mùi mì nà, chân nằm bì bàn đập rằm bày ní, bà tê chùm nuôn sai sập pram, bì thằng ọ sai sập pram bì bà tê bàn thay bà đàn tê tô rộ bọp hôn sàn, tiêm tiê ai à chẳng rai ni đã khả nạ bạc xung cổ chiết. Tục nông chờ răn là dô bài Campuchia đôi đàm vinh. Ở đó lên nô cầm sô khà, bồm tiền ở thiên nia thà ca bọc náu. Nếu trong khai cả gà đà ni, nâng sử rấy hơi dư tử thỏa. Bà bà tê nô vào dì lõng rư New Zealand chờ nẹ an sạc đầy thay anh cá. Rô bò bà tê. Tiếng xa xa pram nụ. Đặc nô nô miên tiếng giá rách ảm rích ảm lửa mong Australia nâng ổng lê phóng xa đầy bí. Cái đầy prui bà rầm ổng bí phiếp thẻ cho này xích mân nụ nâng xích nè dô bái nâu Campuchia. Bà ní cứ chìa chùm hô rồi bò bà tê phía tràn lơ lục. Đại bàn chúa bà chúm nâu krom bà xa xích mân nụ ổng ca giá bà chìa chết nè tì krom xa nào. Khang giá rất ảm rích có bàn xâm rách đã tên là cam phá tút tàu lơ rô bọp đề rì xa nộp nộm pinh. Hãy khang ở rốc và công phong tập bí chá rà nà thà nâng trâu lúc chào xích ảnh ụ cổ bọn ở Campuchia rư có tê nô.
ដែលបើសហភាពអឺរ៉ុបឈប់ទទួលទិញទំនិញគ្រប់យ៉ាងលើកលែងតែអាវុធពីកម្ពុជាដែលមិនចាំបាច់បងពន់គឺបានទទួលការអនុគ្រោះពន្ធអាចដល់អួតថាសេដ្ឋកិច្ចខ្លួនកើនឡើង7%ជាមធ្យមរៀងរាល់ឆ្នាំនោះក៏នឹងមិនអាចធ្វើបានតទៅទៀត บางทีไปบางคนขมายขนมสลบวิ่งแต่ลูกในเนียงหนึ่งเฟออย่างนาบ่ามีขมายมือจำนวนถมโยชบ้าปีสถานเพียบปัจจุบันของกัมพูชาที่อาจหนึ่งสว่างเพลงดาวอาเกียกันเจาะพวกจานจวนนับนุ่มปิงหนึ่งกรงทมทมมือจำนวนที่อาจหนึ่งสลบใส่ ปีรถยนต์ตุกตุกหนึ่งโมโต้รับเลียนรับเลียนเครื่องบางบ่อจึงอิทนอลนเรจิเทนี้แต่เก๋ฉบับจีบานสังเกตเคยท่าขมายกันแต่จ้านกับปงเมียนอารัมหาดูจีเนตเตอร์เตยจีจนจีเพียเตยในโจลเมาจโรกเกาหนกัมพูชีมันแมนเชียขมายมาจากสก์เพราะสิทธิ์สไรเพีย หนึ่งกายกจะตุกดะหมกเลอปูเก๋ดาวดัทธาพิบาลเดริชานสับไงนี้เจ๊แต่รบแบรบโบดบัตเตอร์อย่างกู้เอาเพียบเอาบ่ามีนดำบันกันแต่จานล่ะดาวบานคล้ายตัวเจตีได้ขมายมันอาจโจลตกบานไม่พนัยในแขกกอกกงเลงเต่ากาอ่อยขมายตัวจันตีร้ายให้มีนขมายเจจานแต่จับจุ่มเปะ เวเวนนึงจุ่มโลดได้สี่จุ่มมวยเซียมเจนยวนหรือยวนเจนเซียมลียองฟัดชั่วเซียมท่าพัดสุประพานึงกะมนุษย์รูปนี่เวชบามยกได้ขมายามันแจ๊ชแอชออนโยนกกองโยนกกำปองสปือโยนกเปรวิเฮียยกสเตอร์ตะกรุตีกันหลายนะไม่ยกตัวดำอำเปาชวดไอ้บรรเวนึง ไอ้สกอโลเฮดดาพลัดเจงปีอำเภอหนึ่งเนาตาบรรโตเพื่อไอ้ขมายใกล้กรอนำเคลียต่อว้าเนาหนุ่มปิ้งมันจะจับกรมหุ่นเพศเจ้าอเมริกันกูกาคูลาหรือไอ้นึงไอ้หนึ่งตีพซาเนาประเทศบรังเนารบไฟบัตเฟอร์การิควันกรมหุ่นระบาลียองฟัดแต่ก็ มันต้นนำขี้เธอไปฮีกาชอบติงสกอปิสโลกมาโนลายตีประกอบนะปูระบาขวางชิบาจีเมนปิงเจ็ดทานเนี่ยน่าดักเตรียมเจียบอร์เตสฟูโตกัมพูชีสัตตเจียมนุกบัตเจียดมันกิดดาชีวเพียบรอนเอาระบากาสิกอขมาลายบ้านในเยทเมอร์แต่สับไงนึง กาสิกอขมายเกรย์กรอบานทู่เทียในซาตายจุมนวนจวนโดระบอบปูอาองยาองยกกระเล็กกระล้อยกระล้อยแชะเจ็บปีแซอาจังไรลียองฟันนี่กล่าวปีนี้ก็เนาเมียนเรื่องระบอบเจนมวยเดียดบาคือเนาคายเปรเซียนุก็กำปุ้งแต่คลายตัวเจตีหามโจลระบอบขมายเยิ้งผ่องได้เตสิจอขมายสมัยมุน ตัวเลนเอาเปรเซียนุจานะไอเหล่านึงจูบหนึ่งกาปิบาโรคกันไหลสนาเนาขนมดำไหลเท้ากัวซ้ำโดยปิมุนเตียนหายบ่าเพราะถ้าบรรทุบสันทากี้เนาเปรเซียนุวิวสับไงนึงเจนกันกับสเตอร์ตาต่างอ๋อหายเวียกับบานดำลางไทรตาต่างขมายเลงเฮียนโจตสนาเนาอันบรรทุบ ดาวทลอบตายกไลมือยุบสายสับหาสับดลาไอ้เหล่านั้นเกดำลาเงี้ยใบโรยดลาไอ้อ่อนหนึ่งตาหายบ่าเวียมันตันดะพลาถ้าห้ามชกายหนึ่งขมายจูลเต่าตีนุนอลายเตแต่เวียห้ามขมายบ้านอย่างเมียนประสิทธิเพียบแต่ยังกูเทวอย่างนาบ่าเรื่องนี้ ขมายนกกราวประเทศโดยจิตขมิ้นจุ่มเรือไว้กราวปีรวมเนียเฟอร์ปาตุกงปาตุกรรมสไลปรกาปรับปีภูโลกถ้ายืงประชังหนึ่งกาบอชนาวเลิกนี้ดาลอาควางเวียบานเรียบจำสไลบัดอ้อต่อหายถ้าซีพีพีเตลเตชเนียบาเวจังเวียบานกลุ่มเรียมท้าหนึ่งเมียนสังเกตม
ยังน่ากระดอยบาเมียนสังเกตเมนอันตรายเชียร์ชบาเชียหนึ่งลูกได้โจลมาเทอร์อันตรากุมเชียปุ่มขานเพราะเพียจราอันเชียฮัตทะเลไข่ในเกตปรุงเปลียงกรงปารีสไก่มาไปใบตะลามาเป็นประมวลร้อยเก้าสมุยสไดปีกัมพูเชียหนึ่งดาลอักควางให้หนึ่งปู่อายุนกันโตเวียจังอ่อยงวบเตอร์ฉับฉับนง อารมณ์ในเนียงมันจะสับจะตีกรุบกรอบอ่านยังเคยหนึ่งหรือมันไตรดังนำกระดาษปะสังกรอจีดชีวิตเซจจรณาสังกรอจีดบานสายเตรียมเตี้ยไอ้ขมายดำเนียนซิดบอชนาวด์ไอ้นอปเตะไอ้เฟอร์ปิฮิกากรมเต้าบอชนาวด์นอปเตะชนะไอ้หรือชนะสรุลนุตเวงตากาเมนเต้าบอชนาวด์ระบอนเนี่ยกำโตรกระดาษปะสังกรอจีด เวจิกาต่อสู้ประชังปุ๊ซีพีพีได้รู้ก็มันเมนเตยึงมาเกิดเล่นเล่ยเหมือนถ้าขมาดาวหนึ่งเราเปียหรือดาวเมื่อเคยถากาบอชนาวหลงนี่เวียนเมนสไรมันตรมเต้ามันจะติดถวานุเมียนประมาณชีพประมาณเนี่ยในยังเงี้ยท่านอสุกเสียมเมื่อเลียนเนี่ยหนึ่งเมนตรลับมาบอชนาวบักขมาดากำโตร ขณะปะสุกรชีดเมียนใบเลียนเนี่ยโดยกิธาเมนุนนาซาปีเลียนเนี่ยแต่นาซาปีเลียนเนี่ยเตี้ยนเอาขนมสลบทำมือเลียนเนี่ยเธอไปฮิกาเราเพี้ยชเนี่ยไอ้นะจ๊ะไอ้มือเลียนเนี่ยคลายปู่อควางเธอบาปหรือเจ้าถากบัดชีดประมาทเปรียมหาสัตว์ไอ้กันลาเลียนคลาฮานละมงตะกุบังโคสันลักษณะ อย่างน่ากระดอยชิบะเชียงหนึ่งเมียนเนี่ยตัวบอชนาวด์อย่างเต็กก็เชียงบุญเลียนเนี่ยได้ได้บ่ากิจเจียเพียร้อยก็หนึ่งแต่เชียงหาสับเพียร้อยแต่ก็มันเมียนเชียงเรื่องไพร่สำหรับอันตรายชีดก็เป็นตายอันหนึ่งไพร่สำหรับกัมพูชีเพราะเนี่ยเมียนซิดบอชนาวด์ไอ้บันเจนตัวบอชนาวด์นุ้งเมียนกำลังขบวนว่าจำนวนจราอัน โดยเช่นในชั้นปีปันใบขมายเชียงปรำเลียนเนี่ยคือปรำเลียนปีสายเนี่ยปีถึงอ้อประมวยเลียนใบสายเนี่ยหรือแปดสบใบกระเบียมาไปปีเพียรอยบานนำคณิตตัวบอชนาวด์ในชั้นปีปันปรำใบเชียงประมวยเลียนมวยสายเนี่ยปีถึงอ้อประมวยเลียนมวยสายเนี่ยหรือเจ็ดสบปรำกระเบียมาไปมวยเพียรอย หายในขนมอันนัดเด็กลอมันนี้คือในชั้นปีปันดับใบขมายเชียงประมวยเลียนประมวยสายเนี่ยปีถึงอ้อประบุนเลียนประมวยสายเนี่ยสมานึงหกสับประบายก็เบียสายสับประบุนเพียร้อยบานนำคณิตตัวบอชนาวด์มาขมายบุนเลียนเนี่ยปีถึงอ้อเชียงดับเลียนเนี่ยตัวบอชนาวด์ในทั้งไงอาทิตย์ที่มาไปประบุนกากระดานนี้ก็สมานึงสายสับเพียร้อยในจัดตุกท่า ตัวตัวหยกบานอันตรายชีดดาวมันเซาตั้งรังหนึ่งระบอบอาจังไรควางเป็นมานุ้งเพราะเมียนประเทศคลาสซาเวียธาวิเชียใบซาดดาจำบัดอันเนเซสซารีเดวิลเพราะศอกหมายเมียนเมียนสังเกตเลยซาตาอักควางเวลกันกับมันโดยเนาอัฟริกเนาไอ้นั่งเนา เมียนสังเกตรำไรบางเมียนกับข้าวกลางต่อมาแต่นุ่งมันยูมันฉับอันตรายชีดก่อนหนึ่งตัวสกอร์รัฐบาลเจ้าระบอบหักขวางตีนอาจหนึ่งเมียนนาทเฟอร์เอาไว้ดำใบเอาเกออาจตัวสกอร์เวียบานบ้านมันเชื่อเต้ก็จำเมลจำบัด ทางคณะปะประชังบังฮายเอาปิพบโลกบานคืนหายคืนเตี้ยท่าปู่อันระนพรมปิงเวียกระชูชีดเจียงปู่เมตังนำอยู่เทียผู้เมียนุ่งตะเตี้ยนกาปีบมพลิกบมพลายสมบัติอรบประเทศดำใบประยาวตอลครูนระบอบปู่เวียไอปู่อากันเจียยุนเวียบานมึงกำปุ้งบรรดาวอายุนหนึ่งจันจิริโยประเทศกัมพูชี ในเชียงอำเภอหลุมลบจังสร่องก็เลิศมาระดับในเขตพรมเปลี่ยงกรงปารีสในประเทศมหาอำนาจจังพรำบรรจงฮัตเลขาตัวสกอล
เอาไว้ได้จำบ้านคือยืนเตรียมกล่อมได้จำเตะเตียงชมาดใดประเทศฮัตเลไข่เมียนแตงยวนแตงเจนอ้อยดังครูนธาเหมือนนิลกุมพงตารุมโลบเลอสันติสัญญาเหนียวเจ็บพิเศษสกเลยโปร่งเพียงสกเลยปีอธิปไตยไอเกเรียพีปรณะเพียบหนึ่งเพียบเหมือนไอรุมโลบบ้านในแดนใด อภิเษกตะเพียบหนึ่งไอ้กับเพียบจิตอรบกัมพูชียังเคยท่ากู้อาจังไรควางนึงอ่ะมุนเกดาลอารมณ์โลภเลยเกิดพรมเพียงนี่เพราะกล่าวการดังนำระบาเวียกัมพูชีมันดาลไอ้กับเพียบมันดาลอภิเษกกระดหายมันดาลเมียนไอ้กับเพียบจิตเพราะอาศัยนรกนี่เวียจัดตกเนี่ยได้ประชังหนึ่งเวียถ้าเชื่อสตรอว เตอร์ธาสเตอร์สูบปุ้ยรกกอลตันหนึ่งสำหรับเกย์กรุ๊ปเปิลเวลีอัลลูนเนียงเวนสตาปเชตีกรุ๊ปรับอ่านเข้มส้มจมเรียบบองโอนได้เจอสมาชิกบรายองโกทากนานี่เข้มบาดขนมธนาชีประทินทำไมในกลุ่มรองนี้กำปองเพียเยี่ยมจุ่มเรียกสมาร์ทเบนจีเรเนียมสมาชิกดามียนกาควาจันล็อกเจจราน เมนเทนเวียเจเพระตัวเนตีรวอลโลเลคาเลคาโรงแฮรังยักแฮรังยักโรงไอ้น้องเต้แต่ขนมอนัดก็ลองเมาส์เมียนเพียบอะไรไงอะไรไงจราหน้าหนุกน้องบัญชีเรียนเนียมประตูลายอัดจ่ออัดกัดตราหรือก็กัดตราชมวกข้ออาศัยท่านข้อสมาชิกมวยจำนวนบันคอลเมาส์ปรับชมทา กี่บันบองประกรุบอ่อนต่อหายแต่ขนมบัญชีนู้มันโปร่งอัปเดตไอ้สอสำหรับคือบัญชีเรียนเนียมสมาชิกดาวที่อายุชีวิตในกลุ่มโรงหรือบ่อยเยอะก็นู้มันตันเรียบจำไอ้บานตันเปลี่ยนอะไรย้ำซ้ำพี่ใบไงเตี้ยดำไปสำรังบัญชีนี้แต่ขณะนี้ย้ำก็บานบองห้อ บัญชีในบานเพียเยี่ยมกายสมรู้กายสมรู้คลาคลาหายไอโนเมียนโลกในเนียงคลาเหมือนเมียนชั่วโมงเลยบัญชีหรือชั่วโมงข้ออาศัยทานเหมือนเต้าไอยาดาวบ่าย้ำบานบังห้อนอเลวับไซเวิร์คมาเรียโยดัดออกหายบ่าจึงบางเมื่อบานเหมือนตันสุกรเตจำเข็มโดแวะเสียงทำไมบ่า บาดสมาชิกปิงซิดดัดบานบองประอุปถัมภ์กลุ่มโรงประจำชนำเมียนมเนตีนายคือลูกโอนวันซ้อนบ่าลูกโอนวันซ้อนหนึ่งเนสไรวันไวโซคนปีประเทศสวิสบ่าลูกโอนหนึ่งเปรียบบรรจุยบรายองโกมรวยดลาสำหรับชนำปีปันตะปรมใบหนึ่งช่วยวิชิวขมายปีพบโลกมรวยดลาผ่องได้สมอกุลมาสมอกุลอย่างเตรียลเจ้า ขย่มมันดังเจียจุ่มเรียบยานาเตเตตากลุ่มโรงระบอยเยิ้งเต่ากาไปใจเยิ้งเต่าเมียนเนะเมลกาขอเต่าว่ะไอขย่มก็บานสนามแตะเต่าคณะกรรมการดำไปจุลลกมุ้ยโซสุเพะไอจุ้ยเมลกาขอเต่าเรื่องเครื่องสัมเพระดาเยิ้งเมียนโนซอลนี่ไม่อย่างไม่อย่างเตี้ยคาง กรมหุ้นกู้พลังเก๋ก็กำปุ้งแต่เฟือกากู้พลังเอาเยอะเลยบ้านยังจำใบเตอร์ตะเมียนลุยกะสำรับบังไอเก๋บ่ะด้วยคำทบานจุ่มเรียบมาดองหายมาดองเตียถ่ายยังอาจจับดามกรรมวิธีสร้างสังนึ่งใบใจได้ทรีบานก็ลูตราแต่เยอะเมียนพลังเมนี่ดิฉันเองสมโลกในเนียนในเจียสมาชิกปิงซิด และบานบังทลายเพียหุ้นอหายสมช่วยมาช่วยสันซำลุยในกาบังประกำโตรกลุ่มโรงเมาพองเจ้ารีไอสมาชิกดาบังเพียหุ้นมันตันครบคือมันตันครบมวยปันใบโรยดลาขนมมวยหุ้นก็สมเมตตาบังไอกลุ่มเมาดำใบเยื่อเมียนละตะเพียบไอเทวดำนาตุมุก เพราะนี่ก็จะนำนามาให้บ่าอารมณ์นี้ยี่ติมิตรัยปีนี้เป็นรุ่งไงนี้สมบัติเจ้าบ่า